జిల్లా రాజంపేట పట్టణంలో ఉద్రిక్తత చోటు చేసుకుంది. కొత్త బస్టాండ్ సమీపంలో ఇరు వర్గాల మధ్య ఘర్షణ వాతావరణం నెలకొంది. రాజంపేట పోలీసుల సమక్షంలోనే ఒకరిపై ఒకరు దాడులకు దిగంతో పరిస్థితి ఉద్రిక్తంగా మారింది. ఒక రౌడీ షీటర్ సమక్షంలో పెద్ద సంఖ్యలో యువకులు చేరుకుని విధ్వంసానికి పాల్పడ్డారు. పిడుగులతో పరస్పరం దాడులు చేసుకోవడంతో అక్కడ భయాందోళనలు నెలకొన్నాయి. సమాచారం అందుకున్న పోలీసు వెంటనే రంగంలోకి దిగి పరిస్థితిని అదుపులోకి తీసుకొచ్చారు. ఈ ఘటనపై రాజంపేట పోలీసు కేసు నమోదు చేసి దాడులకు పాల్పడిన వారిని గుర్తించే పనిలో విచారణ చేపట్టారు.